MC book reading program nga ni alang ko pyan le pi chu so ba de dini ma le phyan kin bait de tung pyu tha de sia ji so lin aw ye da tha de akan tan ma shi do yong ji chin so re sa uk ka ni takhan ko phat pyat twa chin ma de chama dini ma phat pyat twa mae akan ga ro akan 6 phit ba de a ro akan ye sa ma sia ga ba pyo tha le so yin tin lok ma mwe bwa la la ha shong nei lo ma houd de lo shong nei bo le ma houd aung yin du phit lo lu phit la la ba lo ပြော ပြ ထား တာ ဖြစ် ပါ တယ် လူ တော်တော် များ များ က မိမိတို့ ရဲ့ လက် ရှိ အခြေ အနေ ရှုံး နေ မှု အကြောင်း ကို ပဲ တွေး နေ ပြော နေ တတ် ကြ ပါ တယ် ငါတို့ လူ ဖြစ် ရှုံး နေ ငါတို့ မ လုပ် ပိုင် ခွင့် နေ မ ရှိ ဘူး ကျွန်တော် ကြည့် ပြင် လာ တဲ့ ပုံ ဝင် ခြင်း မှာ ကျွန်တော် တွေ့ ဘူး တဲ့ လူ ငယ် တော်တော် များ များ ဟာ သူတို့ ရဲ့ တတ္တာ တွေ မှာ ရှိ တဲ့ ကောင်း တဲ့ အရာ တွေ ကို ပဲ ရိုးမေ ဖွဲ့ နေ ကြ တယ် လူ ဖြစ် မလာ ခဲ့ ရင် တော့ ပို ကောင်း အောင် မယ် ဆို ပြီး တွေး ထင် နေ ကြ တယ် ကျွန်တော် လဲ အသက် 16 နှစ် မ ပြည့် ခင် အထိ အထူး တစ်ဖြစ် ထွတ်တော်ကိုမရခင်တုန်းကအောက်ပါအတိုင်းအချင်းချင်းစဉ်းစားခဲ့ပါတယ်တကယ်တော့လူဖြစ်လာတဲ့စုကလေးကအောင်မြင်လို့ဖြစ်လာတာပါမအောင်မြင်ရင်လည်းလူဖြစ်လာစရာအကြောင်းကိုမရှိပါဘူးဆရာဝန်တွေရဲ့ပြောပြချက်အရလူတယောက်ဖြစ်လာဖို့ဖခင်ရဲ့မျိုးဥပေါင်းတန်း20ကျော်ထဲကမှတဦးကပဲလူဖြစ်ခွင့်ရှိရတဲ့အကြောင်းကျွန်တော်ဟာလူဖြစ်ဖို့ပြန်ပွဲဝင်ခဲ့ရပါတယ်အဲ့ဒီပြန်ပွဲကတယောက်နှစ်ယော
Maisui, tin loop chilla ha, show me that the jaw, Mohongdolo, show me bull and Mohobu. Aum yen at the jaw loop chilladro, aum yen lessan is sabi aum yenibo, loop chilla chile. That jaw, go go di loop yoba. Maha show me that to Mohobu, the udido aum yen loop chile, wunkama. A chin in reblow so so, paya the king, gong ye gong ni maba, so re gong zi ama. General loop chilla, di kiko makangulu, yenelu, mia, she, maba. A choga dro ma almina, kim a gaulo. O chode gowns only magaulova, so be tweet the jarret. Missui, then it's no yet, kiha. Sorry, bibio, moshe, wicked, a killer, so me, machimbu. Die of jarango, the silo, paroming up a young lady, a maid a cool, took care of it. Eddie, chimada, general loopsy lucky jammy. A two to jay, young jarry, a pit, moon quala came, so ye. But loud on so you are lively, no. A cookie chain, so yard is sura. Moshe can a shinji, chipiano, mima mohobu. That we may moshe at the dauchi at Kama, so you are the chini de and the piaga. A gowns on loop we get ago, dreaming have I. Bezen you is yagama, since I am a mohobu. A main toad do, parobi at the middle of Gabi to go muiza kebare. A main toad do, parobi yet. The nan or him, I do negri down, ya like the cuddly. Yinzan yare a chini rea, be doma, yawly doma, mahobulo, tiabe me. They all means so a pitch on and move yalakinzima. Nilan with shibi daba. All me met to go, be and tan see in so me a chapite. They dan got on, Matasin, I was so ye, a tano chain chow murigo, Matam, Jawia male. Genoboa samale, the do so real, tiare a chin in it, toke bubare. Parmaro, Payalakin, what GJ Pitting gave at it. Young G do die lonely, Tadalubo. Now talk Payalakin up. Genoa and Yenugo Pian be gave at it. I'll mean do it the dot, the chin is Uria. Bama Mahode a yari balalo, Nila vare. Payalakin, I'll mean me to go be a yama. Sweet Chalo mea busura, to no go meansy vare. A chin it up Yamadwabi me, I'll mean me to the yama. She a mean yonet to no mean the lavare. That down. To know how so you are at Chini to Romiago, Pianakin at two. A gowns on Jolo up one and Kera. Such a nitta, a muros on Genema. A tin a sham in the Kanzaki about it. Luria drew my army nida, Kim a gowlo, gown a gowns on the alma, Mamoy Kelo tene, so be Yota Jabat. Maisui, they army bo. Be do my gowns yamulodro, be Kim Malay, gowns yamlo babu. Keep below, so so, be gowns on her, below, be so so, a chin a yaga, then below, be so so, piata king, a ye gowny umaba. A kekene turaha, gowny laknava, so re gowns the ama. Moshe mumuikima, paro being a taming toe like da. Paya don't you met, Gimare gowns on bola me, surago, sadanga, do tea drip, piacibo, jansi ke, I pit it. Da down, a keke, don't I, say them a javane, say them jamesa, a gompaga name in liba. A cat case or a thing had the ninja, I'll be made loop pitcher. The Zay catching baby.
พญาอ้องอยู่แม้ก้าวซองได้อักแค่แค่ตุ้ยจ่องแค่จ่าล่ะเว้ยไม่ห่มล่ะติ้นเป็นเนี่ยไปชิๆตื้อแท้มาพญาแท้ไปท่าได้อย่าชื่อเลยสรุปก้าวซินออกมาม้อเสียหาไม่ปูเปลี่ยนมาจ้องมาจ้านั่นตอแท้มาก้าวซองด้อเนี่ยมานี่ขึ้นยากแค่ตะโลอก้าวซองยาทุเรอก้าวซองซ่าๆฤกูซ่าเนี่ยอก้าวซองปัญญาเยกูติ้นขึ้นยากแค่บาดดาใบแม้ทุหมดเปาะแค่บุตื้อแท้มาตอกลองหมดตะคู่อเมยชื่อแค่บาด ไอ้ราคาเราตุลุมโยเรโกจุนขันยาปีกันนี่เกทุบปูเป็ดเพ็ดเด็ดเต็มไปเนี่ยมาไปย่องนี่ย่องนี่บาริเป็นลุงนี่ลุงนี่เตะเทมาพี่อะไรแกไปจ่าเด็ดปั้นไหนด้วยเปลี่ยนพี่อะไรสนานตะคู่กูอันนี้เทไปแต่บาริเต็มเทมาพี่อะไรแกเทไปจ่าเด็ดเปลี่ยนพี่เต้าลองมุกตินดีทามีโบโลเรไอ้ที่ยากาตินี่พี่อะไรขิงาติงกูไปด้วยไหมเอาเงินเซมีไอ้ยาไปเพ็ดเด็ดตินซีมานีลานเนี่ยคว้าชิชิมาชิเมกิสามชิบุติมาบ้ามาไม่ชิชินีบาซี เต็นเทมาเต่าละมูชินเองไอ้ราเต็งกูพยายามแค่ต้องอยู่เมื่อสุดเลยอันนั้นลักษณะที่คุ้มเป็นพี่แม่เอาเมียนบ่บ้าจะเอาเมียชะมาไม่รู้บ้างสุดเลยก้องเสียงออกมาแต่ข้าตัวเลยจะโน้ตหาไอ้ชินชิโลแต่ชินชิโลพยายามก็เอาเมียนซีราบ้าสูบีด้วยเช่นเดียวกันเลยแต่เกิดเรื่องเอาเมียนนะฮะพยายามก็เต็งกูเอาเมียนบ่ยิ่งชิทารุเป็นพี่เลยเต็มมาจะน่าบ้ามาไม่ชิชินีบ้าจีพยายามแค่เต็งกูเอาเมียนซีมาพี่เลยโมเสีย มีเหล่านี้ได้ชมมาพยานคนนี้ตุยลงก็ตุ่ยแต่ชิเซลเอาชีวิตโอเนบิลก็ย้อนลอยไปเลยพยานคนนี้เอาเงินจนไปบวชจัดแต่อยู่จีโรนเดงเงินลุ่นในสุรามิชิจังที่นี่มาตุยอะไรโมเสกอัตชิเซย์ยามาเอาเงินจนแล้วเด็กก็พยานคนสาดิงขอดึงแค่นั้นอับราฮัมและคนสังงานนี่จะมาขอดึงแค่ไหนย้อนแต่ในดาวิดูจารอสิจดแต่อยู่กันยันสาดิงขอแค่ไหน พยานคนงานติ่งก็เอาเงินจนไปบวชแต่อยู่ปอมาจังพี่จะไปลุ่มยาบ่าวโมเสกตุสกากังงงไปพูดแต่เจ้าตัวอาเนี่ยเช่ากูพยานคนกูพูดแค่บาร์นกบัดโดนเทกาพยานต้องเงินเลยกังงงได้มาอาเนี่ยเช่ากูสิชิกเข้าจ้าบาร์ตัวเอี่ยวชินสีได้แต่ตามมาเลยอามาเนี่ยไม่เก่งเข้าจ้าบ่าวถ้าเป็นแม่พยานคนไปเนี่ยเอาเงินจนก็ยาสิคันซาเข้าจ้าเลยไม่หูละ ถ้าเจ้าตีอาเนี่ยเชื่อถือกันตีก็เอาเงินจริงสิ่งก็ไม่ยอมนายเอาสวยมาช้าไหนกูพยายามแค่ตีอาเนี่ยเชื่อถือแต่ปูชิมาบาร์เลยตีก็เอาเงินจริงสิ่งก็ปูสั่งไปมาเพื่อเลยลูกบ้านโดนเหงาเอาเงินดูได้ฮะอาเนี่ยเชื่อกูสิชี้จ้าเลยตุลิชิบาร์เว่ถ้าเจ้ามาเอาเงินสิ่งอาเนี่ยเชื่อสุรามาชีบุลุสู้เชนสุบาร์โอมีเหล่านี้รอชมมาเปลี่ยนเลยเต่าหลังกูเสร็จแล้วเชนสุรีก้องเสียงมา ไอ้กูรู้ปีกันเนี่ยทั้งหลายปีนี่เลสิจ้าละเรนเอามาโมเสียแต่จ้ากันเนี่ยอู้เจ้าหลังมือหัดแต่จ้าแต่จ้ายิงลูกนี่ว่าเราพี่ละเลยตู้ปอมมาพี่ละเก่งแค่อันท่าเดียวมือยาดีกว่าเอาเงินส่วนลูกสาวนายบุลูกอันนี้เนี่ยเต่าหลังมือดีกว่าอู้สาวนี่เนี่ยชมน้ากูชิงกันจะอาบีติ่งเราลงหน้าเรามาเต่าหลังแค่ผู้เรียนมีฮะเปลี่ยนเลยกูเสียแต่เวลาบ่ายจะนอนทุ่ยงจีบ่ายที่สาวกูพันเนี่ยแต่จ้าเรามา เต่าลองแค่ผู้เรียนมีเต่าเรียนเปลี่ยนเมียเต่าเว้นเต่าลองลาบุพยานเก่งงานติ่งก็โตที่มาพี่เด็กที่เจ้าฮะโมชินิพยานเก่งตุยดงกาลุติ่งลงลาบุพยานเก่งอยู่สองล้านเลยมีเต่าลบพี่ป่าพี่ลาบาลเลยไหมไปดูมาไม่ยากผู้เรียนเอาเมียมุกอัลเวดกูไม่ยากไหนบุสุเรกังสีเอามาอาบิวทะเลสวยแต่มาเอาเมียมุกอะไรเรื่อยๆยากเอาเงี้ยไหนบาร์เลย ถ้าเป็นแม่ไปดูดูอุตยากรรมไม่อยากพูดเลยจีมาเลยเอาเมียมุกอะไรเรื่อยๆได้ยากไหมเนาะมันเช่นไรบ้างเนี่ยแต่หาเรื่องอะไรก็ลบมือเลยตัวมันหอบบุษรากูอันนี้ตีมาบ้าจะน้องขังยังไงกันเนี่ยสุดท้ายแล้วก็วัดหน้าปากแค่บ้านเลยลุงเอ๋สุรายายาก็สุดจะชิงแค่เลยไอ้บีซ่าก็พยายามไปกบยังเลยเด็กค่ะพยายามเนี่ยปัตตาบีโร่สุดๆซาซาลุยอะไรไม่กูปูเปียวแค่บ้านเลยลูดูอายุเปล่านี่บ้านเลย ในบ้านเนี่ยเอวินเกลือดิ้งกางตะขามาจับผู้ดีเลยแค่แต่เนมีเรื่องสิ่งกูตัวอย่างหอบยาบุพยานกินสีมาสุดท้องแค่บ้านเลยยังคงมาไม่ไปยังคงมาจีบยังแค่ไปไหมแต่แม่มือเราสั่งเดียวดอกมันพิชิตแค่บ้าบุนายยันเล็บเทมาเตียหอยอะไรก็ไม่เป็นนายแค่บ้าบุตุ้มยานเนี่ยมันดูแบบชูช้าสว่าต้องรอคำบุสักแค่แค่เลยแต่เล่นแต่ถ้าต้องคุณเนี่ยเองท้องจับไปแต่แบบจะมาพยานกินอ่ะก็อยากเป็นในกูสิลูกแค่บ้าน ไอ้เรื่องเชิงการลาดูการอ่ะจำนวนตัวตั้งแค่สี่ลูกสามหมดเพียงแค่มือเราสังเกตยาเลยในยาดูแบบสบายเลยลูกใจไม่ยากอะไรเด็กกันนั่นเนี่ยมีดีมาแต่ยาหอบยาบุอ่ะคุยยากแค่บ้านแต่เนี่ยยาวว่าด้วยใช่ไหมจริงๆที่ยาหอบแค่ยาตัว
ตะคาผู้เมียเอ๋มเกลิตะเต้ไม่จ้าผู้เรตุเมียสว่าเยชูก็เกเด่เสียอภิเษกลักขันแก่จ้าเดเมียนกวนหาอะคุติจโนมะเม่นไหนเด้อผู้เลื่อยเลยย่าเดอขွင့်เยมะหุตโลย่าเดอองเมมุก็เลยเปดุตุอู้ตะเลมะมะตุบาอะชุเนียโกซวยไนยีบ้องเมียสว่าทอลาจีซีบีตั้วแก่ย่าบาเดจินซันซะนีมองเนี่ยอะพุรอดาหาตะเกหันเนมุนคี้บาเบ่ดาใบเม้จโนเปียวแก่บาเดเปดุเนมะมะตุเรอองเมมุก็ย่าแก่บาเด ไอ้เรื่องที่พูดในกูยินดีเนี่ยที่จะเนาะพยายามยึดติดลงมาคงในมาบุโมชีพูดว่ามาเลยพยายามกินข้างเคเรตันตัวทว่าเคโรพารุเบียร์ลุลุ่นเนี่ยลุบไปเคเราไม่พบลุบไปบ่สีตาเมียสว่าชี้เคเป็นแม่เลยตัวมันชงนี่เคบาบุสีตาริจ้ากันเนี่ยพยายามกินยาจีมาเลยตัวโกรโกนี่ได้ทุกปีทุกมีนจุยขึ้นยากเคจ้าบาร์เลยไม่สวยเต็มหัวมาจงด้วยยาเลยสีตาริจ้าเต็มทรงชงมาไม่พบพยายามกินยาตัวโกกับเป็นปูโมชิชาลามาพี่เด อาโซมาเราพยายามเขียนเอาเงินจริงอะไปโมชินเนี่ยตุลุรีกูล้วนหมดตัวเลยมั่งหัวละอาตีหาอนาคตในมือสายมือสุรีก้องเสียงออกมาบาเบียร์ทาร์เลสโซย์อาตีมาตรงอะโมชิฮะไอ้กูรู้ดีอะกูตุลุมิโอพักกันเนี่ยเสียงมันใช่ไหนเนี่ยด้วยตะแค่ผู้เดียวเสียงคันซาจะบอกมาลูกแค่เนี่ยลอยยาวตุลุมิโอเรียกด้วยอายามันใช่เนี่ยพี่ตุบาวรันพี่บอกว่ายกตัวแค่บาร์เลยดาบิเม่พยายามเขียนอะตุลุมิโอจีบอกมาอนุญาตเต็งวิสงพิเดลุไม่ขอแค่ละฮะอ้อเสียงก้อง อ๋อเสียงก้องเนี่ยไม่เข้าละอ่ะแต่มาเต้นเสกโลโก้ไลฟ์เต้นเพื่อการก้องจะลุกขึ้นไปไหมอายามันเทนแค่ได้ด้วยเต้นบลูชินได้ยันละด้วยเนี่ยเต้นบัวกูจะเสกแค่เขียนดอกพยายามเขียนเนี่ยตัวละเลยค่ะมาเต้นบลูมันมันเทนได้เลยก้องทรงแต่มันจะกูยันในจริงอ่ะเทนช้าไปเลยพยายามเขียนอ่ะไอ้ตัวเราเสกเฉยมาไปตุลูมิโอเด็กกูอู้สาวลูยันเลยสุดละที่เด็ด ตอนนั้นว่าโมเสสตัวเราทักแค่เด็กเช่นนี้ใช่ไหมอ่ะแต่มาป้าเป็นพี่แค่พี่แค่ลูรีฮะติ่งกูป้าจะเสกไปกับท่ากับท่าติ่งกูพยายามเก็บยังเลี้ยงปีไหนในสุราโกรอไม่ไล่บ้านเองอเมนนี่รอยาวชินสแตนดี้สาวอันนี้จะมาพัดเด็กเข้ามาแต่น้าทำเด็กเข้ามาทุบไปกางจีฮามิลุจะมายุ่งจีบาร์เร่แต่ตอนนี้มาพยายามจะกลับไปเช่นจะไปลูกชาติวินิเมื่อยุ่งจีเร่เรายาวชินสแตนบอกมาพยายามแค่ทุบไปกางจีไปว่าเซ่